사람들은 자기 코골이 소리를 못 듣기 때문에 그 심각성과 위험성을 모르지만 흡연보다 훨씬 더 해로운 코골이와 무호흡증. 나의 코골이 소리를 들어보자. 숨 쉬는 소리가 그렇게 희한한 소리가 난다는 거는 그 호흡이 얼마나 문제가 있다는 것을 여실히 보여주는 거거든요. 이 코골이 소리를 듣고 문제를 알고 그거를 해결하는 방법을 찾아내는 일을 저희가 하겠다고 하는 겁니다.